제3막 안단티노 모쏘 디단초 4분의 2박자 전합주로 두 개의 짧은 음표가 강조되고 이어서 첼로가 아주 약하게 디음과 에이음을 트레몰로로 100마디 이상이나 길게 울리는 위에서 하프와 플루토가 쓸쓸한 선율 악보 22 악보 22를 연주하기 시작하고 막이 오른다. 무대는 앙페르 문, 지옥문 앞으로 세관의 높은 문 저쪽에 오를레앙 거리의 집들이 즐비해 있고 밑으로는 문앞 광장에 면하여 마르첼로가 있는 선술집이 있고 그가 그린 홍해 도행이 마르세유에서 라는 제목을 붙여 걸려 있다. 제2막에서 2개월쯤 지난 2월 하순의 눈이 오는 새벽, 주위에는 눈이 쌓이고 새관리들이 난로를 둘러싸고 불을 쬐고 있다. 애인들의 이별의 장면답게 쓸쓸하고 냉랭한 분위기이다. 처음부터 피아니시모로 나가지 않고 먼저 체감음으로 청중의 주의를 집중시키고 천천히 눈이 수북이 오는 모습을 묘사하고 있는 데서 극음악 작가의 뛰어난 솜씨를 엿볼 수 있다. 디 단조에서 디 장조 악보 23. 악보 23으로 바뀌었다가 다시 원조로 돌아간다. 관문 건너편에 청소부가 나타나 관리들을 불러내어 문을 열게 하고 들어간다. 선술집에서는 악보 23으로 술과 사랑을 노래하는 남녀의 명랑한 합창이 들리고 그 속에는 왈츠 변형으로 노래하는 무제타의 소리도 들린다. 하늘이 밝아오자 우윳집 여자와 바구니를 든 시골 안향내들이 세금을 내고 관문을 지나간다. 어느새 날이 밝고 눈도 멈춘다. 이 대목의 간단한 악기의 사용법과 작은 음에 의한 정경 묘사는 교묘하기 그지없다. 잠시 후 미미의 주제가 조용히 들리자 기침을 심하게 하면서 미미가 등장. 관리 내게 마르첼로가 있는 술집을 묻고 그곳 여자에게 마르첼로를 만나고 싶다고 부탁한다. 수도원의 아침 종소리가 들리고 날이 완전히 밝는다. 미미는 크리스마스 이브부터 로돌포와 같이 살고 있는데 최근 그가 냉담해졌기 때문에 마르첼로에게 상의하러 온 것이다. 선술집에서 나온 그는 자기와 무제타가 이 집에서 신세를 지고 있다고 말하는데 두 개의 동기 악보 1, 18. 악보 1과 18이 효과적으로 사용되고 있다. 미미는 그로부터 로돌프가 와 있다는 말을 듣고 로돌포가 자기를 사랑하고 있는데 때로는 화를 내고 때로는 자기를 피하고 있어 어떻게 했으면 좋겠느냐고 호소한다. 마르첼로는 서로 사랑하는 마음이 없으면 함께 있을 수 없다고 말하고 기침을 하는 미미를 위로하고 집에 돌아가도록 권한다. 아름다운 선율의 이중창으로 미미의 마음이 조성과 템프에 슬프게 반영되어 듣는 사람의 마음을 울린다. 로돌포의 주제가 오보와 클라리넷에서 들리고 이어 차례차례로 사랑의 주제와 마르첼로의 주제 등이 목관과 바이올린으로 연주된다. 잠을 깬 로돌포가 나타나는 기색에 미미는 재빨리 나무 그늘에 숨는다. 모데라토 콘 모토 디장조 8분의 6박자 관현악이 다시 로돌포의 주제를 연주하자 그가 등장 미미와 헤어지고 싶다고 마르첼로에게 말하고 나무 그늘에서 두 사람의 이야기를 듣고 놀라는 미미와 삼중창을 부른다. 로돌포는 자기를 소생시켜준 미미의 빛나는 푸른 눈동자에
실증이 났다고 이야기하는데, 알레그로 모데라토 2장주 8분의 6박자의 이 선율은 사랑의 선율의 변형이다. 너는 질투심이 많다고 말하는 마르첼로, 루돌포는 미미는 바람둥이로 암호하거나 농을 하고 멋쟁이인 자작에게도 추파를 던진다고 말하나 마르첼로가 믿지 않기 때문에 마침내 미미를 좋아한다고 본심을 밝힌다. 이 대목은 초판에서 마르첼로의 말이 삭제되어 약간 이해하기 어려운 점도 있다. F단조로 바뀌어 렌토, 트리스테, 4분의 2 박자의 음산한 화음의 약주가 이어져 미미는 중병이라고 알린다. 악보 24. 이 화음은 제4막 미미의 치우의 노래에도 나타나는데 장례식의 종소리를 암시한 것으로 보인다. 로돌포는 심한 기침에 고생하는 미미를 요양시키지 못하는 가난함을 한탄하는데 악보 25. 관현악은 선율과 화성을 교묘히 섞어서 애절한 실감을 전한다. 마르첼로는 미미가 듣고 있기 때문에 애를 쓰면서도 불쌍함을 느낀다. 미미는 자기의 길지 않은 생명을 알고 로돌포가 사랑만으로는 안 된다고 말하자 흐느끼며 기침을 하고 만다. 관현악은 약간 변형된 악보 24. 악보 24를 뒤풀이 연주하는데 이 대목에서는 전조와 템포의 변화로 감정의 기복을 절묘하게 나타내고 있다. 아름답고도 슬픈 삼중창 뒤에 악보 25. 악보 25의 아름다운 선율이 전합주로 약하게 마음에 파고들듯이 연주된다. 울음소리에 비로소 미미가 있는 것을 안 로돌포는 놀라며 달려가 그녀를 상냥하게 위로한다. 그때 선술집에서 무제타의 웃음소리가 들려오고 마르첼로는 화가 나 급히 집 안으로 달려간다. 미미의 주제와 병의 주제, 화려하게 울리는 무제타의 주제 등이 관현악에서 교묘히 사용되고 있다. 두 사람이 남게 되자 미미는 안녕이라고 말하고 놀라는 로돌포에게 그와 헤어져 원래의 꽃 만들기의 쓸쓸한 생활로 돌아갈 결심을 전하고 금팔찌와 기도로서는 심부름하는 사람을 통해 돌려주고 장밋빛 모자는 사랑의 추억으로 간직해달라고 부탁한다. 렌토 몰토 D플랫 장조 4분의 2 박자 미미의 이별 악보 26. 악보 26의 이 아리아에는 미미의 주제와 병의 주제 등이 들어있고 슬프게 울리는 바이올린에도 그 주제가 이용되고 있다. 또 모자를 추억으로 라고 하는 대목에서는 A장조로 전조하여 모자의 동기가 사용되고 있고 기타 악보 6P 악보 6P의 모뮤스의 동기와 내 이름은 미미 속의 악보 12. 악보 12의 선율도 나타난다. 같은 음으로 이야기하듯이 노래되는 이 유명한 노래는 7도의 도약과 최고음, B플랫 등이 있는데 박자나 템포의 변화에 악기의 사용법이 교묘해서 그것과 뒤섞인 여러 가지 주제는 가사의 내용과 연관지어 그 기분을 잘 나타내고 있어 듣는 사람에게 강하게 호소하는 느낌을 갖게 한다. 로돌포는 헤어지기로 동의하고 안단테 콘 모토 G플랫 장조 4분의 3박자의 유명한 사중창 악보 27. 악보 27에 들어간다. 미미와 로돌포는 감미로운 선율로 즐거웠던 꿈 같은 생활을 그리워하고
겨울의 혼자 살림은 죽음과 같은 것, 봄이 되면 태양이 내 곁으로 온다라고 복잡한 이별의 마음을 노래한다. 유니즌으로 노래되는 이 대목은 소위 푸치니 멜로디의 정수라고 일컬어지고 있다. 이 노래는 1888년에 작곡한 가곡 태양과 사랑을 전용한 것이다. 그때 방 안에서 마르첼로와 무제타가 큰 소리로 다투는 소리가 들리고 두 사람이 싸우면서 나온다. 무제타의 변덕과 마르첼로의 질투가 싸움의 원인으로 꽃피는 봄을 꿈꾸면서 이별을 아쉬워하고 미미와 로돌포에게는 아랑곳 없이 두 사람은 서로 욕을 퍼붓는다. 혀는 차분하게 로돌포 조우를 뒷받침하고 있고 관은 고함을 지르는 마르첼로 조우를 장식한다. 마르첼로와 무제타는 심하게 다툰 뒤 서로 헤어져서 퇴장한다. 뒤에 남은 미미와 로돌포는 서로 몸을 기대고 걷기 시작하며 꽃이 필 무렵에 헤어지기로 한다. 미미는 야금길을 탄 바이올린의 흐느끼는 듯한 선율에 따라 겨울이 언제까지나 계속되었으면 좋겠다고 말한다. 또 눈이 오기 시작하고 두 사람은 문 밖으로 걸어나가 사라지는데 무대 뒤에서는 꽃이 필 무렵 헤어집시다 라고 유니즌으로 노래하고 함께 높은 B플랫 음을 들려준다. 소스테누토로 조용히 하프의 아르페지오가 엮는 감미로운 선율이 흐르고 차츰 약하게 템포를 느리게 꺼질 듯이 사라지는 듯하더니 갑자기 전압주의 최강주로 제3막의 최초 음영을 뒤풀이해서 정서어린 제3막이 끝난다.
Musetta insegna il canto ai passeggeri. Io fingo quei guerrieri sulla facciata. È freddo, entrate. C'è Rodolfo. Sì. Non posso entrar nudo. Perché? Marcello, finalmente!
così. Di un'altra volta credetti morto il mio cor. Ma di quegli occhi azzurri allo splendor sempre cambia metro dei pace la martetro e lacrime ristilla se non ride sfavilla l'amore fiaco e roco. Tu sei geloso un poco, collerico, lunatico, imbevuto di pregiudizi, noioso, cocciuto. Fa incollerir me, poveretto. Mimi, uno cimato, che frascheggia con tutti, un moscardino di piscontino, le fa gli occhi di trilio, e la sgonnella e scopre la caviglia con un far promettente lusinghiere. Lo devo dire, non mi sembri sincer. Ebbene, no, non lo so. Massone, me cagion del fatale.
ride, buon che ride. Alla civetta imparerai. Proprio finita, venne poi la mia piccina, addio sogni d'amore. Thank you.
questa concia per le feste. Sì, agli primi. Shut up.